강동아이파크더리버의 섹션오피스를 소개해드리겠습니다. HDC현대산업개발이 시공한 강동아이파크더리버는 서울 동부권 개발의 중심인 고덕비즈밸리의 핵심 위치에 자리잡고 있습니다. 고덕비즈밸리는 약 23만 제곱미터의 면적에 업무지구, 상업시설, 공공청사 등으로 구성되어 있는데요. 현재 JYP 엔터테인먼트와 쿠쿠전자 등 25개 기업의 유치가 완료되어 자족도시로 성장하기 위한 기반이 구축되었고, 서울의 새로운 경제중심지답게 최상의 교통망을 자랑합니다. 강동 아이파크더리버의 상업시설에는 이케아, 이마트, 무신사, 아크앤북등의 개장이 확정되었고, 프리미엄 하이엔드 주거환경을 표방하고 있는 섹션오피스는 총 591호실이며 화장실과 샤워시설이 완비되어 있고, 에어컨, 냉장고, 워시타워, 스타일러 등의 편의시설이 풀옵션으로 설치되어 있습니다. 주택수에 포함되지 않으며 분양권 전매가 허용되어 실입주 및 장기 임대로 인한 안정적인 투자 수익이 기대되는 강동 아이파크더리버의 섹션오피스. 다양한 평형의 물건을 보유하고 있는 정프로의 넘버원부동산입니다. 매매나 임대를 원하시거나 기타 문의사항이 있으시다면 정프로의 넘버원부동산으로 연락주세요. 감사합니다.